องติ่งบักใหญ่ค่ะพี่น้อง พุ้นน่ะ อยู่ใต้เงาไม้อีกแล้ว หัวมันแซง หัวมันแซง ปาดค่ะพี่น้อง หัวนี้ก็หัวบักใหญ่ ตามเอาอีกค่ะพี่น้อง ตามเอาอีกหัวนี่ค่ะพี่น้อง ปาด เงาไม้เงานี้มีตั้งสองหัวค่ะพี่น้อง สวัสดีค่ะ แม่แตงก็สิพาก่นมันแซงต่อไปอีกค่ะ ก่นแล้วยกหนึ่ง ยกที่สองกำลังสิเริ่มขึ้นอีกค่ะพี่น้อง ค่ะ แม่แตงก็สิพาย่างหาเครือมันแซง ปาด แอลลี่เพิ่นก็ก่นอยู่ทางพุ้นค่ะพี่น้อง ค่ะ ค่ะ สวัสดีค่ะ แอลลี่บ้านนาค่ะ แอลลี่หวัดดีเอฟซีค่ะ ลูกมาก่นมันแซงค่ะ แม่ก็สิย่างหาเครือ หาเครือมันแซงนำกันค่ะพี่น้อง นะ บรรยากาศป่ามันแซงแม่แตงก็ฮกอึ้งตึงคือเก่าล่ะค่ะพี่น้อง ประมาณ 20 ไร่ค่ะพี่น้อง ป่ามันแซงป่านี่ สิได้ก่นนำกันไปโดนโดนนี่ค่ะพี่น้อง เป็นป่าของแม่แตงเองค่ะ แม่แตงปลูกไว้ ปลูกยูคาไว้ มันแซงเลยมาเกิด มันเป็นป่าทามค่ะพี่น้อง มันแซงก็เลยมาเกิดตามธรรมชาติค่ะ เบิ่งเครือมันแซง ใบมันโลนน่ะเด้ค่ะพี่น้อง ใบมันโลนล่ะค่ะ แม่แตงก็สิพาถางแถวๆ นี่ล่ะค่ะพี่น้อง ซาวลงใกล้ๆ กันกับแอลลี่นี่ล่ะ ก่นไปนำกันกับลูกแถวๆ นี่ล่ะค่ะ ค่ะ แม่แตงก็ถางแล้ว แม่แตงก็สิซาวค่ะพี่น้อง เงานี่มันสิมีจักหัวค่ะพี่น้อง ลองเบิ่งไปนำกันกับแม่แตงเด้อค่ะเด้อ มันสิหัวน้อยหรือหัวใหญ่ ก่นไปนำกันค่ะ สับเงาเพิ่นออกก่อนค่ะพี่น้อง สับเงาเพิ่นออกก่อน หยิบก่นไปตามติ่ง มันก็แม่นติ่งค่ะพี่น้อง มีแต่ติ่ง ติ่งมันแซง นี่เบิ่งค่ะพี่น้อง ดึงกันมาแล้วค่ะพี่น้อง ป๊าด หัวนี่ก็งามค่ะพี่น้อง ตามต่ออีกจ้า ตามต่ออีก เบิ่งค่ะ หัวนี่เพิ่นย่างไปทางใดค่ะพี่น้อง ติ่งนี่ก็มาทางพี้ ติ่งนี่ก็มาทางพี้ ติ่งนี่ค่ะพี่น้อง ป๊าด หัวนี่ค่ะพี่น้อง แม่แตงบ่เห็นเพิ่นค่ะพี่น้อง หัวนี่เกือบสับเพิ่นค่ะ แม่แตงสิก่นติ่งนี่ หัวนี่เพิ่นมาโผล่อยู่ตรงนี้ค่ะพี่น้อง หัวมันแซงค่ะพี่น้อง ค่ะ ตามมาติ่งอีกค่ะพี่น้อง ติ่งบักใหญ่หัวน้อยๆ ค่ะพี่น้อง หัวนี่หัวบ่ใหญ่จ้า ค่ะ แม่แตงสิตามต่อเอาติ่งนี่เข้าในเหง้าไม้อีกค่ะพี่น้อง มันแซงเพิ่นชอบเหง้าไม้ มันแซงเข้าในเหง้าไม้ค่ะพี่น้อง นี่ค่ะ แม่แตงสับ เบิ่งค่ะ ติ่งนี่เพิ่นสิลงหัวบ่ นี่เด้อพี่น้อง หัวเพิ่นมีแล้วพี่น้อง เห็นหัวแล้วค่ะพี่น้อง เห็นหัวเพิ่นแล้วค่ะพี่น้อง มันแซงกะมักเหง้าไม้อีหลีอลอค่ะพี่น้อง หัวเพิ่นก็สุดแล้วค่ะ ใกล้เหง้าไม้ แม่แตงสิจิ้มออกมาเลยค่ะพี่น้อง ดึงออกมาเลย โอ้ ยังอีกหัวหนึ่งค่ะพี่น้อง อีกหัวหนึ่งอยู่ข้างในค่ะพี่น้อง แม่แตงก็สิพาตามเอาค่ะพี่น้อง หัวหนึ่งอยู่ตรงนี้อีกค่ะ ตามอีกค่ะพี่น้อง ตามเอาอีก นี่ค่ะพี่น้อง อยู่กันเป็นคู่ นี่ งามดีค่ะพี่น้อง งามดีค่ะ ค่ะ แม่แตงสิพาตามเอาติ่งนี่ ติ่งนี่ ติ่งนี่ค่ะพี่น้อง สองสามติ่ง เอาติ่งนี่ก่อนค่ะพี่น้อง เอาติ่งนี่ก่อน หัวนี่ก่อน เอาหัวนี่ก่อน นี่ค่ะ มันก็มาลงหัวอยู่ตรงนี้ ค่ะ ตามเอาอีกค่ะพี่น้อง ตามเอาอีก ตามอีก หัวนั่นหัวนี่ หัวนี่ก็งามดีค่ะพี่น้อง หัวนี่ก็งามดีค่ะ ตามต่อติ่งนี่อีกจ้า ค่ะ ไปตั้งสองหัวค่ะพี่น้อง ตามอีกค่ะพี่น้อง ตามอีก ตัวสับเพิ่นแล้วบ่ค่ะพี่น้อง หัวกะติดลิดค่ะพี่น้อง ก้นอีกค่ะพี่น้อง ก้นเข้าไปอีก เสื้อเข้าไปเหง้านั่นเหง้านี่อีกคือเก่าค่ะพี่น้อง นี่นะ ใหญ่เขี้ยเพิ่นก็ได้ค่ะพี่น้อง นี่นะ จุกบักใหญ่ ซาวเข้าไปอีกค่ะ ซาวเข้าไป หัวหนึ่งก็มาลงหัวอยู่ตรงนี้ หัวหนึ่งก็มาลงหัวอยู่ตรงนี้ แม่แตงซ้ำเพิ่นขาดซ้ำค่ะพี่น้อง แม่แตงสับเพิ่นขาดซ้ำ ตามเข้าไปอีกค่ะพี่น้อง ตามเข้าไปอีก ก้นเข้าไปเรื่อยๆค่ะพี่น้อง ซาวเข้าไป ว้าย แม่แตงสับมึงค่ะพี่น้อง ป๊าด สับหัวมันแซงอีกแล้วค่ะพี่น้อง มันแซงก็อยู่ใกล้เหง้าไม้อีกคือเก่าค่ะพี่น้อง นั่นค่ะ แม่แตงสับ ขาดเคิ่งขาดกลางเลยค่ะพี่น้องนะ แม่แตงสับเพิ่นค่ะพี่น้อง ขาว แม่แตงก็สิตามต่อเอาอีกค่ะพี่น้อง ตามต่อเอาอีก ตามต่อเอาอีก นะพี่น้อง ว้าย มันแซงหัวนี่นะพี่น้อง พุ้นนะ แดงสับมุนสับมีเลยค่ะพี่น้อง ปาด มันแซงหัวนี่มันแดงสับปุดหมดแล้วค่ะพี่น้อง เข้าเงาไม้อีกคือเก่าค่ะพี่น้อง เบิ่งค่ะพี่น้อง มันแซงเข้าเงาไม้อีก ตามเอาอีกค่ะพี่น้อง ตามเอาอีก มันแซง มันแซงเข้าเงาไม้ เบิ่งค่ะพี่น้อง เกี่ยวเวียน เกี่ยวเวียนอยู่แต่กับเงาไม้ ค่ะ แม่แตงก็ก้นเมื่อย ค่ำแล้ว สิชวนลูกกลับบ้านแล้วค่ะพี่น้อง เอลี่กลับบ้าน เอลี่ จ้า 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 สิชวนลูกกลับบ้านค่ะพี่น้อง แต่ว่ามันแซงก็ยังหลายเงาอยู่เด้อค่ะพี่น้อง แม่แตงซาวไว้พุ้นน่ะ ยังตั้งหลายเงาหลายเครืออยู่ ยังบ่หมด มื้ออื่นแม่แตงก็สิมาก้นต่อค่ะพี่น้อง เบิ่งมันแซงแม่แตงมื้อนี้จั่งใด๋สิเอาเมือหมดค่ะพี่น้อง กองอยู่พุ้น ในกะต่าก็เต็มแล้วเด้อค่ะพี่น้อง พุ้นน่ะ มื้อนี้ก็หมานคัก ใส่กะต่าก็สิสวนหมู่กุกแล้วค่ะพี่น้อง ค่ะ เอฟซีท่านใดที่เข้ามาเบิ่งแม่แตงแล้วก็อย่าลืมกดติดตามแม่แตงไว้นำเด้อค่ะเด้อ เป็นกำลังใจให้แม่แตงเฮ็ดคลิปค่ะ แม่แตงก็สิเก็บมันแซงใส่กะต่าค่ะพี่น้อง เก็บมันแซงใส่กะต่ากลับบ้านกันจ้า ค่ะ คลิปนี้แม่แตงก็ขอสวัสดีค่ะ